DVS Ravi, Viru Potla, and Sridhar. So, and also Chalaki Chandu, thank you so much for being here. I thank my crew, cast, and everyone else. But so most importantly, Rahu. So, the Jatakal ki dhan ki sambandhinchi na story kaadu, to be precise, Rahu Ketu angle kaadu. Amma ko hero ko problem undandi. Adi oka conversion disorder, as we said on the screen. So, adi amma ki na internal problem anukunte, amma jeevithamlo kuda oka Rahu untadu. So, amma tana Rahu la conversion disorder ni fight chestu, external Rahul Vala fight in the another movie. So I hope you enjoy the movie. Thank you so much. Chala passion to cinema theater and Kuna. You want Kuna and Chala Bagoch in cinema. My first two Subugar stories I can put to Chalak Jetayam. Can his cinema thesis in Drata and the Kantabadi said at noon. The Kantabadi Japi and Redu. Cinema Batika Kachanga Rajay Batan. Earlier profession software engineering. America and Chadukunadu, Tarat, America and Serpa Dadgoda. Kani passion matra movie making in a way. Actually, while Lanagar Koda, Kavisunad movies lo Chaido Adundi, Peskalga Rakthom, I interested in the following. So, India, which in purpose actually a manch movie or Chadone. So, how is Engan in Sahai Padagalagano? Super okay. Subu. Okay. In this journey, this movie chestna journey lo Subbarao chala kashtapaddadu. Ekkada shrama ekkada dachukokunda chala kashtapaddadu. Basically, atanilo unna aalochanalannitini cinema lo chupinchadu. Trailer chusanu, teaser chusanu, songs aithe excellent vachayi. Ippudu varaku okkalu kuda naaku average ane maata kuda anledu. Songs aithe excellent feedback from all the whoever I shared with them, okay? So excellent feedback. Rahu is a very special film for me because it allowed me to challenge myself as an actor. And I think I have my director, Subbu sir, to thank me for that. He put the faith in me that I could do justice to this character, and also my producers, because they backed this faith that he put in me. While shooting, the entire cast and crew was so warm and so supportive towards me, and I'm really grateful for that, so thank you. Also, I think the teaser itself says everything about the film, it speaks volumes, so now all that we need is your support, your love for the film to make it a big success. So thank you so much. Basically, first of all, I should be thankful to Subbu sir for taking me in. I hope my expectations reach here on Kunta acting lo. And yeah, Subbu sir gurinchi cheppalante, he's a gem of a person. Basically, atanki untlo balakapoyina kuda Sikkim kellinappudu shoot lo, he tried his level best and he delivered his stuff. And naaku chala happy feel, and like anta commitment chusi and anta dedication and passion tho he was working. And then cinematographers Suresh garu and Ishwar sir, they did a fantastic job. And cinema lo lighting and color pattern chusukunte, you will know it's a very class subject and class output. At the same time, my producer Swami sir and Babji sir, Raghav Srinivas sir and Rajav sir garki chala chala thanks for mammi petti double petti and launch chestunnanduko. And yeah, thank you so much. And yeah, Kriti, of course, she me chuse arindaka Telugu nechukoni mari, she really did a fantastic job. So yeah, hope you all guys will like our film. Subbu manchi storyteller, oka beautiful story tho nacharu, chala hard work chesaru tanu ante aina journey chusanu nenu inni samacharalu. ఇప్పుడు ఒక బ్యూటిఫుల్ థ్రిల్లర్తోని మన ముందుకు వచ్చారు. ఆ కన్వర్షన్ డిజార్డర్ అనే మంచి టాపిక్ తీసుకున్నారు కొత్తగా. అంటే ఇదంతా ఇప్పుడు అంత థ్రిల్లర్లో యుగం నడుస్తూ ఉంది. సో హీ టుక్ అ వండర్ఫుల్ సబ్జెక్ట్, బాగా చేశారు. అండ్ చిన్న సినిమా అనేసరికి ఒక సాంగ్ హిట్ అయితే అది అంటే రిలీజ్ అప్పుడు ఓపెనింగ్స్ కానీ చాలా
పనికి వస్తుంది అనమాట, ఉపయోగపడుతుంది. సో ఆ ఒక్క సాంగ్ హిట్ కోసం మన అందరం చాలా కష్టపడతాం, అంటే పరితపిస్తాం అనమాట. అలా ఏమో ఏమో సాంగ్ హెస్ బికమ్ వెరీ బిగ్ హిట్ అనమాట, అన్ని రేడియో స్టేషన్స్ లో చార్ట్ బస్టర్స్ లో ఉంది. సో కంగ్రాచులేషన్స్ టు ఎంటైర్ టీమ్. ప్రవీణ్ లక్కరాజు డిడ్ అమేజింగ్ జాబ్ అనమాట. సి ఫస్ట్ నుంచి కూడా ఐ రియలీ లైక్ హిజ్ మ్యూజిక్. సో మధురా ఐడియా ఇస్ రియల్లీ ప్రౌడ్ టు రిలీజ్ ద మ్యూజిక్ ఆఫ్ రాహు. అండ్ అలాగే ప్రొడ్యూసర్ స్వామి గారు, శ్రీనివాసరావు గారు, బాబ్జీ గారు అండ్ రవి గారు, అంటే చాలా వెరీ పాజిటివ్ పీపుల్. నేను మనస్ఫూర్తిగా కోరుకుంటున్నాను ఈ సినిమాతో వాళ్ళకి ఒక పెద్ద సక్సెస్ రావాలని, ఫ్యూచర్లో మళ్ళీ సినిమాలు చేయాలని మనస్ఫూర్తిగా కోరుకుంటున్నాను. విష్ యూ ఆల్ ది బెస్ట్ సార్. సో బాగా ఇంట్రెస్ట్ ఉన్న వాళ్ళకి, సినిమాలు బాగా ఇంట్రెస్టింగ్గా చూసే వాళ్ళందరికీ, సస్పెన్స్ సినిమాలు, హారర్ సినిమాలు, థ్రిల్లర్స్ ఇష్టంగా ఉంటాయి. రెగ్యులర్గా ఎక్కువ మామూలుగా సినిమాలు చూసే వాళ్ళకి కామెడీస్ ఎంటర్టైన్మెంట్ నచ్చుతాయి, కానీ సీరియస్ ప్యాషన్తో చూసే వాళ్ళకి ఈ జానర్స్ నచ్చుతూ ఉంటాయి. అలాగే టెక్నీషియన్స్ కూడా వాళ్ళ ఎబిలిటీస్ని, వాళ్ళ స్కిల్స్ని పూర్తి స్థాయిలో ఎగ్జిబిట్ చేసేందుకు వీలుండేవి ఈ జానర్స్. అందుకే ఎవరైనా మాలాంటి టెక్నీషియన్స్ ఎవరైనా ఇలాంటి థ్రిల్లర్ సినిమా పనిచేయాలండి అంటే రెమ్యునరేషన్ తక్కువైనా పనిచేస్తుంటాం, మన స్కిల్ ఎగ్జిబిట్ చేసుకోవచ్చు అనే ఉద్దేశంతో. అలాంటి ఒక థ్రిల్లర్ జానర్ ఫిల్మ్ని ఎంచుకున్నందుకు టెక్నీషియన్గా, రైటర్గా, డైరెక్టర్గా సుబ్బు అభినందనలు తెలియజేస్తున్నాను. అలాగే రఘు, అమర్, ప్రవీణ్ గారు వీళ్ళందరూ ద బెస్ట్ ఆఫ్ దర్ ఎబిలిటీస్ని రిప్రజెంట్ చేస్తుంటారు. ట్రైలర్ చూస్తుంటే ద మ్యూజిక్ కానీ, కెమెరా వర్క్ కానీ, ద లైట్ కానీ, ద వే దే హ్యావ్ షాట్ ఇట్, ఎవ్రీథింగ్ ఈజ్ ఫెంటాస్టిక్. అండ్ అమ్మాయి అబ్బాయి చాలా పర్ఫెక్ట్. అంటే ఒక ఇలాంటి సినిమాల్లో యాక్టింగ్ చాలా కష్టం చేయటం, ప్రతి సీన్కి మూడ్ని పూర్తిగా అర్థం చేసుకుని చేయాల్సి ఉంటుంది. వాళ్ళిద్దరు కూడా ఆ గర్ల్ అండ్ ద బాయ్ దే హ్యావ్ కంప్లీట్లీ డన్ దే జస్టిస్ టు ద క్యారెక్టర్స్ దే ఆర్ గివెన్ టు దెమ్. అండ్ తియా సుబ్బు డైరెక్టర్స్ చేయలే, అమ్మాయి కూడా చేసింది, షీ యాక్టింగ్ లైక్ ఎ ప్రో, కంగ్రాచులేషన్స్ తియా. అండ్ ఇంకోటి ఇందాక ప్రొడ్యూసర్ రాజా గారు మాట్లాడుతూ హీరోయిన్ చాలా కష్టపడి పనిచేసింది, చాలా కష్టపెట్టారంటే నాకు డౌట్ వచ్చింది. కిడ్నాప్ అయిన తర్వాత నుంచి మళ్ళీ తీసేదా కార్లో పెట్టినట్టున్నారు సుబ్బు గారు, కొత్త డైరెక్టర్ కదా రియలిస్టిక్ అనిపించింది. ఓకే, ఇలాంటి మామూలు ప్రొడ్యూసర్స్ని అందరికంటే ఎక్కువగా అభినందించాలి, ఎందుకంటే మనం డబ్బులు తీసే సినిమా తీద్దాం అనేటప్పుడు కామెడీ సినిమా తీద్దాం, ఫ్యామిలీ సినిమా తీద్దాం, ఎంటర్టైన్మెంట్ తీద్దాం, మన డబ్బులు సేఫ్గా ఉంటారా అనుకోవడం సహజం. అలా మరి సుబ్బు ఏం చెప్పాడో, వాళ్ళు ఏ సమయంలో ఏం వెళ్ళారో తెలియదు, కానీ వాళ్ళందరూ థ్రిల్లర్ సినిమా ఒప్పుకోవటం, ఐ ఎమ్ రియలీ గ్రేట్ఫుల్ టు ద ప్రొడ్యూసర్స్ రాజా గారు కానీ, బాబ్జా గారు కానీ, శ్రీనివాస్ గారు, మా శక్తి, వీళ్ళందరికీ ఐఎమ్ వెరీ వెరీ థ్యాంక్ఫుల్ ఫర్ దెమ్. అండ్ ఐఎమ్ హోపింగ్ ఫర్ గ్రేట్ ఫిలిం హెడ్. ఆల్ ది బెస్ట్, థ్యాంక్ యూ. నీలాంటి ఇంటెలిజెంట్, సెన్సిబుల్, ఎడ్యుకేటెడ్ పర్సన్ని మన ఇండస్ట్రీ, మన ఆడియన్స్ యాక్సెప్ట్ చేయాలని, యాక్సెప్ట్ చేస్తారని మనస్ఫూర్తిగా కోరుతున్నాను. ఈ స్క్రిప్ట్ నేను పూర్తిగా చదివాను, దీని గురించి బాగా తెలుసు నాకు. త్రూఅవుట్ మూవీ చాలా ఎనర్జెటిక్గా, సస్పెన్స్ఫుల్గా, థ్రిల్లింగ్గా సాగుతుంది. అండ్ కొన్ని ట్విస్ట్లు అయితే మైండ్ బోగ్లింగ్గా ఉంటాయి, చాలా ఎంజాయ్ చేస్తారు. అండ్ ట్రైలర్లో చూస్తుంటే తెలుస్తుంది కృతి అండ్ అభి అండ్ మిగతా యాక్టర్స్ అందరూ కూడా చాలా బాగా చేశారు. అండ్ మ్యూజిక్ ఇస్ టూ గుడ్. అండ్ ఐ బికేమ్ ఏ ఫ్యాన్ ఆఫ్ సార్ ప్రవీణ్ గారు. అండ్ ఆల్ ద బెస్ట్ సుబ్బు అండ్ హిస్ క్రూ అండ్ ప్రొడ్యూసర్స్, వీళ్ళందరికీ కూడా నేను మనస్ఫూర్తిగా ఆల్ ద బెస్ట్ చెప్తున్నాను. స్టేజ్ పైన మా సినిమా మొత్తం ట్రూప్ యాక్చువల్గా సినిమా తీయటం ఎంత కష్టమో సినిమా మార్కెటింగ్ కూడా అంత కష్టం. మార్కెటింగ్కి సినిమా తీసామో అంత అయిపోయింది, బ్రహ్మాండంగా అవుతుంది అనుకుంటున్నాము. దీన్ని ఎట్లా చేయాలా, డెవలప్ చేయాలా, మార్కెట్ చేయాలనుకున్నప్పుడు మాకు శ్రీధర్ గారు, ఆయనకి స్పెషల్ థ్యాంక్స్ అనమాట. ఆయన మాకు దగ్గరుండి కూర్చోబెట్టి రోజు పాఠం చెప్పి ఈ విధంగా చేస్తే మీ సినిమా మార్కెట్ చేసుకోవచ్చు అని నేర్పించారు. ఆయనకి స్పెషల్ థ్యాంక్స్ శ్రీధర్ గారికి, వచ్చిన పెద్దలకి, మీడియా వారికి, అందరికీ వచ్చినందుకు స్పెషల్ థ్యాంక్స్ అండి. వచ్చిన ప్రతి పెద్దవారికి అందరికీ నమస్కారం. ఈ సినిమాలో నాకు మంచి క్యారెక్టర్ ఇచ్చారు, నాకు గిరి గారికి, మా ఇద్దరి తరఫున. గిరి అన్న రాలేదు కాబట్టి ఆయన తరఫున కూడా మీ అందరికీ థ్యాంక్ యూ సో మచ్. క్యారెక్టర్ ఇచ్చిన సుబ్బు గారికి, ప్రొడ్యూసర్స్కి, మమ్మల్ని బాగా చూపెట్టిన కెమెరామెన్ గారికి, అందరికీ కూడా, ప్రతి ఒక్కరికి. కాకపోతే కొంచెం బాగా ఫీలింగ్ ఏంటంటే హీరో కొంటే కొంచెం అందంగా కనబడుతున్నాం మేము.
ఇదేంటిది అందంగా ఉంటే ఉండవా అని అవుతారు. సరే పర్లేదు, కానీ మాతో మంచి మంచి డైలాగులు చెప్పించారు సుబ్బు గారు, మీరు అందరూ చూశారు ఇందాక. కానీ ఆ బీపులు ఏంటని అడగండి, ఇప్పుడు చెప్పలేము. అయితే థ్యాంక్స్ అండి, మీ అందరి సపోర్ట్ మాకు ఉండాలని కోరుకుంటూ థ్యాంక్ యూ సో మచ్.